މިއަދުގެ ޕްރޮގްރާމް މި ހާއްސަކޮށްލަނީ އުމުރުފުޅުން 90ގެ އަހަރުތައް ގުނުއްވަމުން ގެންދަވާ ރާއްޖޭގަ ތަފާތު އެކި ދާއިރާތަކުން ހިދްމަތް ކުރެއްވުމުގެ އިތުރުން އަޅުގަނޑު ހަމަ ހާއްސަ ގޮތެއްގަ ފާހަގަކޮށްލާނީ ޔޫނާނީ ބޭސްވެރިކަމާ ބެހޭ ގޮތުން ފޮތްތަކެއް ޝާއިޢުކުރެއްވި މުޞައްނިފެއްގެ ގޮތުގަ ޢަބްދުލް މަޖީދު މާހިރު. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ އަލްޙަމްދުލިއްލާހް، ހަމަ ރަނގަޅު އިނގޭތޯ. އެންމެ ކުރީގެ ފުވައްމުލަކުގެ ހަނދާންތަކަށް ބަލާއިރުގަ ވަރަށް ކުޑަކުޑަ ތަންކޮޅެއް ހަނދާން ހުންނަނީ ދެން. އެ ކުޑަކުޑަ ހަނދާން ހުރޭ މި ފިލާ ހިފައިގެން ކިޔަވަން ދިޔަ ހަނދާން ހުރޭ. ވަރަށް ގިނަ ބަޔަކު އުޅުނު އިނގޭތޯ. އަޅުގަނޑުމެން އެކީ އުޅުނު އިމާދުއްދީނު ސަރ، ކަމާލުއްދީނުމެން، ޙަސަން ޒަރީރުމެން، ޢަލީ ޝަރީފްމެން، އިލިޔަސްތުރުގެ ޢަލީ ޝަރީފްމެން، އެހެން ގޮސް ވަރަށް ގިނަ ބަޔަކު އުޅުއްވި އެކީގަ ދެން. ބޮޑުބޭބެ ވިދާޅުވާ ބޭފުޅެއް އިބްރާހިމް ނާސިރަކީ، އެހެންނޫންތޯ؟ އެހެންވީމަ ދެބޭފުޅުންގެ ދޭތެރޭގަ އޭރުގަ އޮތް ގުޅުން ކިހިނެއްތޯ ސިފަކުރައްވާނީ؟ ދެން ސަމާސާކޮށް ސަކަރާތްގަނޑު ތޮޅި އެ ހުރިހާ ކަމެއް އޮންނާނެ އޭގެ ތެރޭގަ. ދެން ގިނަ ފަހަރަށް ވާގޮތަކީ ކުށްވެރިވަނީ އަޅުގަނޑު. ނާސިރުގެ ސަމާސާ ބޭފުޅެއް ނޫން. ތުއްޕުޅު އިރުވެސް. ތުއްޕުޅު ސަމާސާއެއް ނޯންނާނެ. ވަރަށް ސިސްޓަމެޓިކް ކަންތައް ކުރައްވާ ބޭފުޅެއް މި ކުޑައިރުވެސް. މާހިރުގެ އެންމެ އަރިސް އެއް ބޭފުޅަކަށް ވާނެތޯ، އެންމެ ގާތް އެކުވެރިޔަކަށް ވާނެތޯ އޭރުގަ މި ނާސިރު؟ އާދެ، އަޅުގަނޑު ދެބެން ހަމަ އެއްބަނޑު ދެބެން އުޅޭނެ ދެން. ކިޔެވުމަކަށް ދައްޗެއް ނުވޭ ދެން. ސައިފަތް މަދުވީމަ، ބައެއް ފަހަރަށް ސައިފަތުގެ ދަތިކަން އާދޭ. ބައެއް މީހުން ހަދާ ގޮތަކީ، ސައިފަތުގެ ބަދަލުގަ އަޅާނެ އޭގެ ތެރެއަށް ކުރެދި ތޮށި ކަހަލަ ކޮންމެސް އެއްޗެއް އަޅައިގެން ރަތްކޮށްލައިގެން ސައި ބޯނީ. ކްރިކެޓް މައިގަނޑު އެ ޒަމާނު ކުޅުއްވި އެއްޗަކީ އެއީ. ކިޔަވާދެއްވާނެ ފާމްދޭ ފާނުމެން މި ބޭފުޅުން ބޭރުން ދަތުރު ކުރުވާނެ ބޭރު ކުޅުއްވި. ދެން މާފަހުން މި ފުޓްބޯޅަ އެއްޗެއް ކުޅެން. އޭރު އެންމެ ކުރިން ކުޅޭނެ މަންޑި ކުޅޭނެ، ފާރު ކުޅިވަރުކޮށް ކުޅޭނެ. މަޖިލީހުގަ އޭރު ރަބަރު ސްޓޭމްޕެއް އިނގޭތޯ. ސަރުކާރަށް ފޮނުވާ އެއްޗެއް ދޭ ކުޑަކޮށް ދަންނަވަން އެ ފާސްކޮށް ޖެހޭނެ. ދެން ކުށްވެރިޔަކަށް މިވަނީ އަޅުގަނޑު ދެމީހުން. ކުށްވެރި ވާގޮތަކީ އަޅުގަނޑު ބުނިއްޔޯ، އާދެ އަޅުގަނޑު ބުނި. ހުޅުލެ މާލެއާ ފުނަދުއާ ދޭތެރެ ހިއްކަން ފަރުފަރު ގާނަގައިގެން ގާޅާނެ މޮޔައެކޭ. އެ އިންސާނާ ދުނިޔެއަށް އައިސް، އެޔަށް އިންސާނާ ބޭނުންވާ ހުރިހާ އެއްޗެއް ނޭޗަރުގަ އެބަހުރި. ސަބަބަކީ ދެން ބޭނުންވަނީ އަޅުގަނޑުމެން އެއްޗެއް ހޯދުން. އަޅުގަނޑު ދަންނަވާ، ތެދަށް ދަންނަވާ ކަމަށް ވަންޏާ، ދިމާވި އެއްވެސް ކަމެއްގަ ހިތްދަތިކަމެއް ދިމާއެއް ނުވޭ. އޭގެ ފަހުން ހިތްދަތިވި. ނާސިރުގެ ވާހަކަ ތިޔަބޭފުޅުން ސުވާލު ކުރައްވައިފިއްޔާ، ދަންނަވާނެ، ތިޔަބޭފުޅުންނަށް ހީވާނެ ވަރަށް ކުރީ ކަމެކޭ. އަޅުގަނޑުމެންނަށް އިހަށްދުވަހު ކަމެއް އެއީ.